เรียนจบแล้วก็ต้องมาเล่าเรื่องวิธีปฏิบัติให้พวกเราฟังอีก ตอนเช้านี่ก็เล่ามาให้ฟัง ว่าวิธีปฏิบัติผลมันเป็นอย่างนั้น ตอนเย็นมื้อนี้ก็ต้องเล่าให้ฟังอีก ตั้งใจฟังกัน ฟังแล้วจดจำได้ นำไปปฏิบัติให้ถูกต้อง ถ้าฟังแล้วจดจำบ่ได้ ไปปฏิบัติก็บ่ถูกต้อง บางทีนะ บางทีก็ถูกต้อง ถ้าหากว่าเราบ่เข้าใจแล้วการปฏิบัติมันบ่ค่อยได้รับผลดี ดังนั้นการปฏิบัติธรรมะวิธีที่เราทำกันอยู่เดี๋ยวนี้นี่ เรียกว่าวิธีสร้างจังหวะ เดินจงกรม บ่ให้นั่งนิ่งๆ ถ้านั่งนิ่งๆ แล้วมันเป็นความสงบสมถกรรมฐาน สมถกรรมฐานนั้นเพิ่นว่าเป็นความสงบจิตสงบใจซื่อๆ นี้เพิ่นว่าซั่น วิปัสสนากรรมฐานนั้นเป็นอุบายให้เกิดปัญญาเพิ่นว่า ดังนั้นเราเคยได้ยินครูบาอาจารย์เล่าให้ฟังว่าคนจะล่วงทุกข์ไปได้เพราะปัญญาเพิ่นว่าซั่น บ่แม่นคนจะล่วงทุกข์ไปได้เพราะนั่งสงบ เพิ่นบ่ว่าซั่นเด้ ครูบาอาจารย์เพิ่นเล่าให้ฟัง ดังนั้นต้องฟังแล้วต้องเข้าใจ การเคลื่อนไหวของเฮาเนี่ยมันเคลื่อนไหวอยู่ตลอดเวลา ทำเพื่อหยังซั่น ทำเพื่อความรู้สึกตัว รู้สึกตัว ตื่นตัว รู้สึกใจ ตื่นใจ บ่ให้มีความเศร้าหมอง บ่ให้มีความซึมเศร้า บ่ให้โงกง่วง บ่ให้มีใจหดหู่ หลวงพ่อว่าหดหู่ ทางพี้ว่าใจหดหู่ ถามเขาเจ้าว่าหดหู่ หลวงพ่อว่าภาษาบ้านหลวงพ่อว่าใจหดหู่ ถ้าจิตใจเศร้าหมอง จิตใจโงกง่วง จิตใจหดหู่ จิตใจซึมเศร้า เพิ่นว่าบ่มีกำลังใจ กำลังสติปัญญาก็บ่มี เพิ่นว่าจั่งซั้น ดังนั้นคนเราเป็นทุกข์เพราะว่าเราบ่รู้จักนั่นเอง ดังนั้นมาเจริญวิปัสสนา เอิ้นว่าวิปัสสนาก็ได้ หรือว่ามาเฮ็ดซื่อๆ ก็ได้ จิว่าจั่งใดก็ได้ มันเป็นเรื่องสมมุติ เพื่อบ่ให้มันสงบนั่นเด้ อันนี้ อันความสงบแบบหนึ่งนะ สงบแบบน้ำแข็ง สงบแบบนี้บ่แม่นสงบแบบน้ำแข็ง แล้วหมู่ไทเฮาคงจะเคยได้เห็นน้ำแข็ง เคยได้เห็นน้ำแข็งบ่ครับ เคยได้เห็นน้ำแข็งบ่ เห็นก็ว่าเห็น แม้คันมันบ่ได้เห็นมันก็บ่ฮู้จักคำพูดกัน น้ำแข็งนี่เป็นก้อนใหญ่ๆ บัดนี้เอาไปวางไว้ตากแดดตากลม บ่อยู่ได้ผลเท่าใดละ ละลายเป็นน้ำหมด น้ำแข็ง อันความสงบแบบให้ไปนั่งสงบอยู่นั่นก็คือกัน เมื่อไปสู้อารมณ์ มีคนตำหนิ มีคนมายุเย้ยจั่งซั้น จะเกิดตึ๊บ พอลดหงาย ตึกแท่แลไปโลด บ่สู้ได้ เป็นจั่งซั้น เนี่ย พออันนี้ผู้อื่นที่จิว่าจั่งใดบ่ฮู้จัก มันสู้บ่ได้ บาดนี้น้ำแข็งนี่กินเข้าไปมันเย็น บัดนี้ เย็นจิ้วขึ้นไปในท้องในไส้ของคุณ บึดเดียวน้ำแข็งนั้นมันหมดพิษเย็น มันละลายออกมาเป็นเหื่อ เหนียวตนเหนียวโต นั่นหลวงพ่อคำนวณนั่นซื่อๆ หลวงพ่อบ่ได้เรียนหนังสือหลาย บ่ได้มีความรู้หลาย หลวงพ่อคำนวณเอาเป็นปัจจุบันตัวเองนี้ ดังนั้นมาว่าให้หมู่ฟังกับน้ำแข็งที่เป็นก้อนใหญ่ๆ นั้น เอาไปตากแดดตากลม บ่กุ้มหัวมื้อดอก ละลายเป็นน้ำตามเดิม บ่เย็นตลอดมื้อ บัดนี้เฮาลงน้ำลึกๆ บัดเนี่ย ลงน้ำของก็ซ่าง บ้านหลวงพ่อมีน้ำของ น้ำโขงว่าซั่นเพิ่นว่า แต่บ้านหลวงพ่อเอิ้นน้ำของ น้ำห้วย น้ำของว่าซั่น ลงลึกๆ ลึกไปเท่าใดยิ่งเย็นเท่านั้น น้ำอันนั้น คันอยู่มอๆ แต่ฝั่งนี้อุ่น ลงไปลึกก็เย็น ลงไปดำลงไปลึกก็ยิ่งเย็น อันนี้ก็คือกัน ที่อย่างพ่อว่าอยู่นี่ ถ้าเฮาเคลื่อนไหวมากๆ เนี่ย บางทีคนมาว่าเฮาสิบ่ได้ยินซ้ำพุ้นเด้ มันเซยไป ได้ยิน มันสิบ่ไปรับอารมณ์อันนั้น เพราะเฮาเห็นความคิดเฮาอยู่ในการเคลื่อนการไหวเนี่ย จึงว่าเคลื่อนไหวภายนอกซะก่อน อย่าสู่นั่งนิ่งๆ ถ้าหากผู้ใดนั่งนิ่งๆ ไปติดความสงบแบบน้ำแข็ง บ่แม่นแบบน้ำลึก คนอยู่ในถ้ำ มันมืด เนี่ย พอเปรียบเทียบให้ฟัง เฮาจุดไฟขึ้น ความมืดหายไป แต่ความมืดมันบ่หายจากเฮาเด้ เฮาอยู่นั่นความมืดหั่นเด้ เอาไฟมาเบื้องทางหน้าพี้ มืดมันมาข้างหลังพุ้น เอาไฟมาข้างหลัง มืดมาข้างหน้า เอาไฟไปข้างซ้าย มืดไปข้างขวา เอาไฟไปข้างขวา มืดมาข้างซ้าย เพราะเฮายังอยู่ที่มืดหั้นเด้ อันสมถกรรมฐานก็คือกัน บ่มีความสว่างในใจเนี่ยพอ ผู้อื่นให้จิตเป็นสันใดบ่ฮู้จัก บัดมาเฮ็ดการเคลื่อนไหวนี่ มีความสว่างในใจขึ้น เบาอกเบาใจขึ้น เป็นจั่งซั้น ผิดกันแท้ๆ จึงว่าทิฏฐิความเห็นนั้น ผู้ใดจะมาว่าให้บ่เชื่อเนี่ยพอ เนี่ยพอยังเปรียบเทียบให้ฟังว่า ตำหนิแผลที่ลี้ลับของเฮาแล้วคนอื่นบ่มองเห็น ตำหนิแผลผู้อื่นเฮาสิไปมองเห็นจั่งใด เพิ่นก็เห็นของเพิ่น เฮาก็เห็นของเฮา ซั่นว่า อันตำหนิแผลบาดแผลตำเนื้อตำหนังเฮานี่เห็นได้ด้วยตา อันใจเฮาคิดดีคิดชั่ว บ่คิดดีบ่คิดชั่วเนี่ย เฮาบ่เห็นจักเทื่อ บ่เคยว่าหามันจักเทื่อจิตใจ แต่บางคนเนี่ยพอได้ยินเนี่ย พอก็เคยว่าซ้ำเนี่ย บางที โอ้ ใจฮ้ายแท้ๆ ว่าซั่น แต่บ่ได้ว่าอารมณ์ คนกรุงเทพฯ เพิ่นว่าอารมณ์บ่ดี อารมณ์มื้อนี้อารมณ์สูนเสียว เพิ่นว่าอารมณ์ขุ่นมัว ว่าซั่น อารมณ์เศร้าหมอง เพิ่นว่าซั่น บ้านเนี่ยพอบ่ว่าจั่งซี้ โอ้ ใจฮ้ายแท้ๆ มื้อนี้ อย่ามายุ่งนะ เนี่ย ว่าเป็น เนี่ยพอก็เคยได้ยินผู้อื่นก็ว่า เนี่ยพอก็ว่า อ้ายน้องมาหา โอ้ย อย่ามายุ่ง ใจฮ้าย เนี่ย ว่าไป บางทีลูกเมียไปหาก็เว้ากัน โอ้ย อย่ามายุ่ง ใจฮ้าย เนี่ย ว่าไป คันฮู้จักว่าใจฮ้ายก็เอาถิ่มปุ๊ลงเสียแล้ว มันก็แล้วซื่อๆ นี่นะ มันเว้าเป็นซื่อๆ หยังวะ ลักษณะคนเว้าเป็นนี่ บ่แม่นเด้ การพูดจัก 100 คำ 1,000 คำ 10,000 คำ 100,000 คำ 1,000,000 คำก็ตาม สู้การยกมือเทื่อเดียวนึงบ่ได้ การกระทำนี่มันทำให้เรารู้สึกซาบซึ้งตรึงใจแท้ๆ นี่เด้ เนี่ยพอเป็นจั่งซั้น จึงว่าหลวงพ่อก็เลยหาเอาวิธีที่มันบ่มีในตำรับตำราดอก คนบ่ได้อ่านหนังสือคักมันก็บ่มีละ คันถ้าคนอ่านหนังสือคักๆ แล้วมีโลดตำรา มีบ่อนใด โย เฮาเคลื่อนเฮาไหวนี่ พระพุทธเจ้าบอกว่าให้มีสติกำหนดรู้เด้ ในอิริยาบถทั้งสี่ ยืนเดินนั่งนอน คู่เหยียดเคลื่อนไหวนี่เพิ่นบอก อันเฮาเฮ็ดนี่ก็แม่นการคู่เหยียดเคลื่อนไหวนั่นเด้ บ่แม่นอื่นไกลเด้ คันบ่เฮ็ดจั่งซี้ให้คนมันบ่ฮู้จักวิธีเฮ็ด มันนั่งนิ่งๆ เนี่ย บางคนว่าเอาเบิ่งลมหายใจก็ได้ ได้ จิบ่ได้จั่งใด แต่ว่ามีดน้อยๆ สมมุติเอา ฟันไม้ใหญ่ๆ นี่มันบ่ขาดเด้ ลองเบิ่งแม่ คันมีดน้อยๆ คมดีมีดนั่นนะ ไปฟันไม้ใหญ่ๆ นี่ โอ้ย บ่ขาด มันซอยเอาทีละน้อยนี่ บ่เดี๋ยวก็มีดก็หักซ้ำ เป็นจั่งซั้น บัดนี้เฮ็ดวิธีเนี่ย พอว่านี่ พาอิโต้บักใหญ่ๆ ทางพี้เอิ้นว่าพาอิโต้บ่ เอิ้นจั่งใด พาใหญ่ๆ นี่ มีดโต้ มีดโต้ ทางบ้านพอเรียกว่าเอิ้นพาอิโต้ ว่าซั่น บ่ได้เอิ้นมีดโต้ พาใหญ่ๆ เนี่ย ขวดใหญ่ๆ เนี่ย ซัดใส่คมหนา แล้วฟาดตุ้มเข้าไป มันเน่าในพุ้นวะ มันบ่ขาด มันก็เน่าเปื่อยออกมาทีเล็กทีน้อย หักลงไปเดียวใหม่ เรื่องโทสะ โมหะ โลภะนี่ก็ ว่าแต่เฮารู้เข้าบ่อยๆ แล้ว มึงว่าซั่น แล่นไปกุ้นๆ ไปโลด บัดนี้คันเฮาเห็นมันเป็นจั่งซั้นนี่ นี่ จึงว่าความสงบจึงจะมีอยู่สองอย่าง สงบแบบน้ำลึก เรียกว่าสงบวิปัสสนากรรมฐาน สงบแบบน้ำแข็งนั่นเรียกว่าเป็นสมถกรรมฐาน ดังนั้นสมถกรรมฐานจึงเป็นอุบายให้สงบจิตสงบใจซื่อๆ วิปัสสนาเนี่ยเป็นรถแทรกเตอร์ ไถฮากไถโคนมันออกไปโลดไปเดียว เป็นว่า รากมันอยู่ใสไถออกไปหลายเทื่อ ฮากเล็กฮากน้อยขาดหมด ต้นไม้ใหญ่มัน ต้นไม้ใหญ่ๆ เนี่ย เฮาเบิ่งรถแทรกเตอร์เขาเจ้าเฮ็ดทางเนี่ย พอไปเบิ่ง เอายกขึ้นที่ไถไป มันเนิ่งไปแล้วไถทางก้นพี้โลด ยู้ไปไถ บ้านหลวงพ่อเรียกว่าจั่งใด ทางพี้ว่าจั่งใด ซุกไปนี่ว่าจั่งใด ไถไปนี่ ดันไปนะครับ ดันไป เนี่ย มันบ่ฮู้จักความหมายผิดกันเด้ คนไทยแท้ๆ แหละเนี่ย เว้ายังบ่คือกัน ดันไปว่าซั่นเนี่ย พอบ่ว่า ว่าแต่ไถไปว่าซั่น ยู้ไปว่าซั่น นี่เพราะว่าดันไปเนี่ยมันผิดกันนะ แต่ว่าการฟังคำพูดของหลวงพ่อนั้น ถ้าหลวงพ่อพูดเป็นภาษาเมืองเลยอย่างซี้แล้ว ฟังยากๆ แต่ฟังบ่อยๆ ฟังเพื่อความเข้าใจ โอ้ หลวงพ่อเว้าจั่งซั้น แม่นเว้าจั่งซั้นเด้ จะได้ฮู้จักจั่งซั้น ดังนั้น อันมาเฮ็ดเดี๋ยวนี้เนี่ย เอิ้นว่าเฮ็ดวิปัสสนา เฮ็ดกับธรรมอันเดียวกันเด้ ธรรม เฮ็ด ว่าซั่น ธรรมกับเฮ็ดก็อันเดียวกัน บ้านหลวงพ่อ ทางพี้จิว่าบ่ว่าเฮ็ด ว่าซั่น ถามได้ ว่าธรรม ว่าซั่น ว่าสร้าง ว่าซั่น เพิ่นว่า จั่งว่าให้เข้าใจ พริบตากะฮู้เมื่อ นี่ อันเฮาเฮ็ดจังหวะนี่มันใหญ่นี่ ยกมือไปมือมา อยู่ไกลๆ จัก 10 วา 20 วา มองไกลนี่จัก 30 วาก็มองเห็นเด้ เฮาย่างไปนี่ เห็นยกมือไปมือมาสิ อันนี้มันใหญ่ ให้เฮาฮู้จักว่า ให้ฮู้จักตัวใหญ่เดียวก่อน บัดนี้พริบตาบัดนี้ 10 วา 20 วามองบ่เห็น คันตาบ่ดี เข้าไปในระยะจัก 5 วาที่มองเห็น มัน เนี่ย มันละเอียดเข้าไปจั่งซั้นมัน ส่วนหายใจบัดเนี่ย 5 วานี่ที่มองบ่เห็นเนี่ย เข้ามาจักวา 2 วา ที่มองเห็นหายใจ ท้องมันตีงวูบวาบ วูบวาบ เห็นแล้วบัดนี้ ส่วนคิดได้เห็นบ่ บ่เห็นแล้วบัดนี้ โตเฮามองก็บ่เห็นเด้ ผู้อื่นมองมาจิเห็นจั่งใด นี่ จึงว่าคนอื่นจิมาฮู้ก่อนเฮาบ่ได้ เฮาต้องฮู้ก่อนหมู่ เพราะเฮาคิดอันนี้เฮาต้องฮู้ เฮ็ดอันนี้มันจิฮู้จักความคิดผู้นี้ มันจิไปทำลายความคิดผู้นี้ บ่แม่นทำลายตายเด้ บ่แม่นจั่งซั้นเด้ ทำลายจิบ่ให้โทสะ โมหะ โลภะ เกิดขึ้นพุ้น ทุกข์เพราะโทสะ โมหะ โลภะ บ่แม่นทุกข์เพราะโทสะ โมหะ โลภะก็ได้ คันจิว่าเป็นสองศัพท์กลับกันเพิ่นว่า ทุกข์เพราะโทสะ โมหะ โลภะอยู่ไส มีบ่เดี๋ยวนี้ บ่มี แล้วหมู่แม่ออกเคยโกรธเป็นบ่ โกรธเป็นวะ เดี๋ยวนี้โกรธบ่เดี๋ยวนี้นี่ แน่ เฮาโกรธจึงบ่มีในตัวเฮาเนี่ย หมู่หลวงพ่อโกรธเป็นบ่ เป็นครับ เดี๋ยวนี้โกรธบ่เดี๋ยวนี้นะ ไม่โกรธครับ แน่ ความโกรธจึงบ่มีในเฮา อันเฮาโกรธมื้อใดนั้น เฮาหลงตนลืมโต หลงกายลืมใจ หลงชีวิต หลงจิต หลงใจเฮานี่ซื่อๆ นี่นะ มีผู้ใดมาว่ามันหลงแล้วปุ๊บ ไปเบิ่งแต่เขาเจ้าพุ้น มันเกิดปรุงแต่งขึ้นไหม จึงว่าวิธีง่ายๆ อึดใจเดียวก็ได้โลด คนมีปัญญาฟังแล้วเนี่ย พอเว้าเนี่ย แต่ว่าหากจิบ่ฮู้จักภาษาเท่านั้นล่ะ ความจริงแล้ว ถ้าหากเขาบ่หลงตนลืมตัว บ่หลงกายลืมใจ บ่หลงชีวิตจักเทื่อ ไปไสมาไส เบิ่งชีวิตนั่นน่ะ ไปไสมาไส ว่าซั่นบ้านหลวงพ่อ ทางนี้อาจจะว่าไปไหนมาไหน อาจจะว่าอย่างซั่นก็ได้นะ มันบ่ฮู้จัก นี่ว่าไปไหนมาไหน บ้านหลวงพ่อคันว่าไปไหนมาไหนนี่ ว่าไทยวนว่าซั่น ทางพุ้น ทางเมืองแพร่เมืองน่านพุ้นเอิ้นไปไหนมาไหนนี่ บ้านหลวงพ่อเอิ้นไปไสมาไสว่าซั่น แต่หากพอฟังกันได้ เป็นอย่างซั่น ดังนั้นความสงบจึงมีอยู่สองอย่าง สงบสมถกรรมฐานนั้น บ่ฮู้จักพวกกาม บ่ฮู้จัก เนี่ยพอทำมา แต่ศีลนี่เนี่ยพอก็บ่ฮู้จัก เรื่องโทสะโมหะโลภะก็บ่ฮู้จัก บ่ฮู้จักแท้ๆ เนี่ยพอ ผู้อื่นที่จิฮู้จัก บ่ฮู้จักก็บ่ฮู้จักเนี่ยพอ เพิ่นฮู้จักน้อย เพิ่นฮู้จักหลายแท้บ่ฮู้จัก เนี่ยพอฮู้จักแต่ตัวเนี่ยพอเอง เนี่ยพอนี่ ทำบุญอยู่ครั้งหนึ่ง เฮ็ดกองกฐินนะ อันเนี้ย บ่ใช่ว่าทำบุญนั้นได้ ทำบุญกองกฐินแท้ๆ นี่นะ หมอลำจ้างหมอลำมาลำ แล้วก็จ้างหนังไป ได้เว้ากันแล้วกับแม่ออกแม่เทียนเนี่ยว่า หน้าที่ของเจ้าเป็นผู้รับแขก แต่งพาข้าวพาน้ำให้กิน แล้วก็เงินทองให้เจ้าเป็นคนจ่าย ว่าซั่นเนี่ย เพราะว่าข้อยเป็นหน้าที่รับแขกต่างบ้านทางไกล รับศีล 8 เนี่ยพอ แม่ออกแม่เทียนนี่ให้เรารับศีล 5 เนี่ย มันเอาเปรียบเขาเนี่ยบ่ถูกเรื่อง เป็นจั่งซั่น บัดนี้หมอลำลำแล้วมื้อเช้าเขาเจ้าก็ถามเอาเงินติ จิให้เท่าใดว่าซั่น ความจริงว่ากันแล้ว ปึ๊บ รถเนี่ยพอหนักบนโต๊ะอยู่ในใจ แต่มันยิ้มได้เพราะคนหลายนี่อยู่ในเฮือนหั่น ยิ้มอยู่แต่มันบ่ยิ้มได้ว่าใจพุ้นน่ะ หนักอยู่พอปานเอาโซ่ช้างอ้อมคออยู่พุ้นน่ะ ลุกบ่ขึ้นพุ้นน่ะ จิให้เท่าใดก็ให้ แต่เราก็บ่ฮู้จักว่าเนี่ยพอเป็นหยัง เว้าดีๆ อยู่ เอากฐินไปทอดให้พระ มาแล้วก็มื้อแลงก็มากินข้าวสองคน สี่กับลูก ลูกสองคนอย่างน้อย แล้วก็พ่อแม่ให้ว่าได้ไป คราวนั้นเป็นพ่อคนแม่คนได้เนี่ยพอ บัดนี้ก็เลยเว้าอยู่หั่นละ เว้าเรื่องอยากให้เขาฮู้จักนั่นน่ะ เขาก็ฮู้จักแล้ว เขาหากบ่อยากเว้า มันบ่ดี บัดนี้เขาก็เลยถาม เอ้า เจ้าหยังเว้าแต่ความเก่าจั่งซั้น ว่าซั่น เจ้าบ่พอใจที่ข้อยเว้าให้เจ้ามื้อเช้านี่ซั่น บ่พอใจ ว่าซั่นนะ โธ่ ข้อยละบ่ฮู้จักว่าเจ้าบ่พอใจ ว่าซั่น ลาวว่า ลาวก็เว้าเป็นซื่อๆ ลาวก็บ่ฮู้จัก เจ้าเนาะตกนรกเนาะ เฮ็ดบุญเนาะ บ่ได้บุญเนาะ ว่าซั่น ลาวว่า โธ่ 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 แม่นความลาวเด้ๆ เนี่ยพอเชื่อฟังโลด ผู้ใดเว้าคันมันถูกจังหวะเนี่ยพอฟังเชื่อทันทีโลดบ่าเดียวเนี่ยพอ โอ้ แม่นความเจ้าแล้วบัดนี้ว่า นึกในใจว่า โอ้ แม่นแล้ว แม่นความเขาแล้ว เราตกนรกผู้เดียวเราเด้เนี่ย เนี่ยว่านรกที่ใต้ดินเนี่ยพอบ่ไปเทื่อเนี่ยพอตกนรกเดี๋ยวนี้นี่นะ แก้เดี๋ยวนี้นี่นะก่อนนะ เนี่ย พ่อว่ามื้อเช้านี่ว่า ผู้ใดสิไปตกนรกจ้ายมพิบาล จดใส่หนังหมาเน่าไป ผู้ใดสิไปสวรรค์นั้น เทวดาจดใส่กระดาษทองคำไป ว่าซั่น หนังหมาเน่านี่มันเหม็นอยู่ในใจพุ้น เขาบ่เห็น แต่เจ้าของทุกข์อยู่ในใจพุ้น เนี่ย พอตั้งแต่มื้อนั้นมารู้สึกเอาละบัดนี้ ว่าซั่น ถ้าเอาชนะสิ่งนี้บ่ได้แล้ว บ่แล้วกัน เรื่องชีวิตนี่ เนี่ย พอตั้งใจไว้แต่พุ้นละ หมู่เพิ่นไปปฏิบัติธรรมะ เพิ่นสิตั้งใจปฏิบัติจั่งใด บ่ฮู้จัก เนี่ย พอ เนี่ย พอมีความตั้งใจจั่งซี้มา ตั้งแต่มื้อนั้นละมา เฮ็ดกองกฐินแล้วก็ทำบุญให้ทานเฮ็ดมาอยู่นะ แต่มันบ่เซาความโกรธนี่ รักษาศีลแปด หลวงพ่อก็รักษาแล้ว มันบ่เซาใจฮ้ายนี่นะ มันบ่เซาความโกรธ มันบ่เซาความหลงนี่นะ นี่ บัดมาเฮ็ดอันนี้แล้วมันสามารถที่จะเซาได้นี่ จิตใจมันก็บ่หงุดหงิดปานใดนี่นะ ไผสิว่าซั่นเนี่ยก็ตามซ่างเนี่ย เรื่องของเขาเจ้าบ่เรื่องของเรา ว่าซั่น เนี่ย พอรู้จั่งซี้ จั่งว่าเนี่ย พอทำกรรมฐานมา เนี่ย พอบ่รู้ บ่คิดถึงซ้ำ จั่งพวกกามนี่ก็ได้ กามาสวะ ภวาสวะ อวิชชาสวะ เนี่ย พอบ่คิดถึงจักเทื่อ ทำกรรมฐานมาตั้งแต่อายุ 10 กว่าปีมา ไผสิว่าซั่นเนี่ยก็ตามซ่าง ว่าเนี่ย พอว่าอวดดี เว้าแต่เรื่องของตัวเอง ว่าเจ้าของเก่ง เอ้า เก่งแหม คนมีดีแล้วก็ต้องเอามาเว้า แต่บ่แม่นคนอวดดีเด้เนี่ย คนมีดีแล้วเอามาเว้าสู่ฟัง อันคนอวดดีนั้น อวดดีซื่อๆ ถามต้นชนปลายบ่ได้ จับกกจับปลายบ่ได้ ซี้โน่นซี้นี่ไป บ่แม่น เนี่ย พอเป็นจั่งซั้น เนี่ย พอปฏิบัติทีแรกเนี่ย พอรู้เรื่องรูปนาม จบเรื่องรูปนามแล้วก็มา เนี่ย พอก็มารู้เรื่องความคิด ทำลายเรื่องโทสะโมหะโลภะนี่ พักหนึ่ง ทำลายโทสะโมหะโลภะแล้วก็ทำลายกิเลส ตัณหาอุปาทานนี้ กรรมนี้ออกไปโลดเนี่ยพอ เมื่อทำลายสิ่งเหล่านี้ได้แล้วก็เห็นโลด ศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์โลด บ่แม่นศีลขันธ์ อันขันธ์ 5 ขันธ์ 8 ขันธ์ 12 พุ้นบ่แม่นเด้เนี่ย พอว่า รูปขันธ์นี่เด้เนี่ย พอว่า รูปอันนี้มีศีล รูปขันธ์มีศีล ว่าซั่น เวทนาขันธ์มีศีล สัญญาขันธ์มีศีล สังขารขันธ์มีศีล วิญญาณขันธ์มีศีล จึงว่าศีลตัวเดียวเท่านี้เนี่ยพอ รูปอันนี้ก็อยู่หน้าที่รูปอันนี้แล้ว เวทนาเสวยอารมณ์ก็มีศีลแล้วเนี่ยบัดเนี่ย ก็จะไปเสวยไม่ให้ความทุกข์ก็ คันเจ้าของมีศีลน่ะ อันผู้ใดไปรักษาศีลอยู่ยังไปเสวยความทุกข์อยู่ โอ้ย คล้ายๆ คือสัตว์นรกนั่นแหละ อันนั้น เป็นจั่งซั้นเด้ คือเทวดากับหนอนคุยกันนั่นแล้ว เป็นจั่งซั้น เมื่อฮู้จักอันนี้แล้วเนี่ย พอก็ฮู้จักโลดบัดเดียว ฮู้จักศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ อธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา ตำราว่าจั่งซั้น อันศีลขันธ์ สมาธิขันธ์ อย่างพอว่านี่ บ่มีตำรา เนี่ย พอบ่เห็น บ่ได้ยินครูบาอาจารย์ว่าให้ฟัง ได้ยินแต่ว่าอธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา สิกขาสาม เพิ่นว่าจั่งซั้น แต่เนี่ยพอไปเฮ็ดนั้นบ่แม่นว่าจั่งซั้น อธิศีลสิกขา อธิจิตต อันศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ พี้ ฮู้จักอันนี้แล้วไปฮู้จักอันนั้นโลดบัดเดียว จ้ะว่า บ่ต้องเรียนก็ได้ เมื่อปฏิบัติจริงๆ แล้วรู้จริงๆ เมื่อรู้อันนี้แล้ว โอ้ สมถกรรมฐานนี่มันได้บ่รู้ อันมาหมู่เนี่ย มันได้บ่รู้ ก็ฮู้จักกามโลดบัดเดียว จะนี้ตัวเองไปนั่งทำกรรมฐาน พุทโธ ธัมโม อรหัง พองยุบนั่งภาวนา ดูลมหายใจเข้าออก สั้นยาว ลมหยาบ ลมละเอียด โอ้ย เนี่ยพอเฮ็ดมาพอแล้ว ตัวแข็งทื่อ เนี่ยพอเฮ็ดมา มันบ่ฮู้จักนี่นะ เนี่ยว่าสงบแบบอยู่ในถ้ำ บ่แม่นมาสงบแบบออกจากนอกถ้ำ อยู่ในถ้ำจุดไฟขึ้นมืด ความมืดหายไปโลด แต่ไฟมันบ่ออก ความมืดมันบ่ออกจากเฮา เพราะเฮาอยู่ที่มืดเนี่ย บาดนี้เฮาบ่ต้องอยู่ที่มืด บ่ต้องไต้ไฟก็ได้ ออกจากถ้ำมาแล้วมาย่างอยู่ปากถ้ำนี่ มองเบิ่งในถ้ำพุ้นมันเห็น มันมืดอันนั้นนะ ออกมาทางนอกพี้มองไปทางพี้มันสว่างโลด มันเป็นจั่งซั้นเด้ จิตใจเปลี่ยนเข้าไปเทื่อหนึ่งสองเทื่อนี่เป็นจั่งซั้น จึงว่า อ๋อ กามาสวะ อาสวะคือกาม ยินดีในอารมณ์ กามาสวะเนี่ย อารมณ์เย็นอกเย็นใจ เพิ่นว่าตกอยู่อำนาจของกามารมณ์ เพิ่นเอิ้นกามารมณ์ มันเป็นอารมณ์ซื่อๆ นี่ว่ากามาสวะ ว่าซั่น อาสวะคือกาม แต่บ่ฮู้จักเนี่ยพอ ภวาสวะ ว่าซั่น อาสวะคือภพ อาสวะคือกิเลส เพิ่นว่าจั่งซั้น บัดนี้ภวาสวะ อาสวะคือภพ มันเป็นภพเป็นชาติ เกิดอยู่ในเฮานี่ จึงว่า อาสวะคือกิเลส เป็นภพเป็นชาติ เพิ่นว่าอย่างซั้น จึงว่ากามาสวะ ภวาสวะ อวิชชาคือความบ่ฮู้ อวิชชาคือบ่ฮู้ภพบ่ฮู้ชาติ บ่ฮู้แจ้ง ว่าซั่นๆ ก็ได้ จึงว่า โอ้ บัดนี้กามาสวะ เราทำลายมันแล้ว บัดนี้ว่าซั่น ภวาสวะ เราทำลายภพชาติอันนี้ไปแล้ว ว่าซั่น อวิชชาสวะ เราทำลายอวิชชาอันนี้แล้ว เป็นวิปัสสนาแล้ว เข้าใจแท้ๆ มันเริ่มฮู้จักมาตั้งแต่มื้อลูบน้ำพุ้นเนี่ย พอว่าวิปัสสนาฮู้จักโลด โอ้ วิปัสสนามันมาจั่งซี้ ว่าซั่น จนว่ามาฮู้จักวัตถุปรมัตถ์นี่ก็ฮู้จัก มาเข้า มาเข้าอยู่ ยิ่งลงลึกเท่าใดก็ยิ่งเย็นเท่านั้น ทำอิดลงอยู่น้ำตาฝั่งนี่สะก้อน อันลูบน้ำนี่ ลงเข้าไปฮอดวัตถุปรมัตถ์นี่ก็ลงน้ำเพียงเอิกเพียงแอวนี่แหละบัดนี้ ลงเข้าไปถึงศีลแล้วก็คล้ายๆ คือน้ำลึกแล้วก็ท่วมหัวเย็นจิ้วเข้าไปเลย เข้าไปลึกๆ บัดนี้เห็นตัวอวิชชา ตัวกามาสวะ ภวาสวะ อวิชชาสวะนี่ยิ่งลึกบัดนี้ ยังบ่ถึงแล้วบัดนี้ มันเป็นอย่างนั้นนี่ มันเย็น ความเย็นมัน จึงว่าความเย็นผิดกัน ลงลึกเท่าใดยิ่งเย็นเท่านั้น หลวงพ่อว่า บ่แม่นเย็นแบบน้ำแข็งอันนี้ จนว่าฮู้จัก ทำบาปด้วยกาย ทำบาปด้วยวาจา ทำบาปด้วยใจ มีแต่กายซื่อๆ นี่ทำบาป ไปตกนรกขุมใด ถ้าหากนรกมีอะ นานจักปีจักเดือนเนี่ย ฮู้จักจั่งซั้นเนี่ยพอ เห็นจั่งซั้น เข้าใจจั่งซั้น บัดนี้ทำบาปด้วยคำพูด คำพูดซื่อๆ แต่มือบ่ได้ไปทำ ว่าเขาบ่ดีจั่งซั้นจั่งซี้ซื่อนี่ ถ้าหากนรกมีแล้วไปตกนรกขุมใด จักปีจักเดือน ฮู้จักจั่งซั้น เห็นจั่งซั้น บัดนี้ใจคิดซื่อๆ บัดนี้ คำปากบ่เว้า บ่ปากบ่เว้า ใจหากคิดอยู่จั่งซั้น แล้วบัดนี้มือก็บ่เฮ็ด แต่คิดซื่อๆ ถ้าหากนรกมีจริงไปตกนรกขุมใด นานจักปีจักเดือนว่าซั่น ฮู้จักจั่งซั้น แล้วบัดนี้ทำบาปด้วยกาย ทำบาปด้วยวาจา ด้วยใจ พร้อมกันหมดบัดนี้ ไปตกนรกขุมใด ไปตกอเวจีขุมใด นานจักปีจักเดือนว่าซั่น ในทางตรงกันข้ามบัดนี้ ทำบุญด้วยกายซื่อๆ นี่ มีแต่เอามือเฮ็ดซื่อๆ ใจบ่พร้อม ปากบ่เว้าเทื่อ หากสวรรค์มีแล้วสิไปอยู่สวรรค์ชั้นใดว่าซั่น บ่ต้องถามไผ บุญนี่ฮู้จักโลด นานจักปีจักเดือนน่ะ นิพพานมีไปอยู่นิพพานชั้นใดว่าซั่น ฮู้จักจั่งซั้น บัดนี้เว้าดีซื่อๆ เฮาอะ หากว่ามือบ่ได้เฮ็ดได้ทำ เว้าดีพูดดี พี่ไปน้องมา มีแต่ต้อนรับคำพูดปราศรัยดีให้ว่าเด้อ ตายไปแล้วไปอยู่นิพพานชั้นใด ไปอยู่สวรรค์ชั้นใด นานจักปีจักเดือนว่าซั่น ฮู้จักจั่งซั้น บัดนี้ทำบุญด้วยใจบัดนี้ ใจคิดดี แต่มือบ่ทำ ปากบ่เว้า มีแต่ใจคิดดีซื่อๆ นี่แหละ หากสวรรค์นิพพานมีแล้ว ตายไปแล้วไปเกิดสวรรค์ชั้นใด ไปอยู่นิสวรรค์ชั้นใด หรือนิพพานมีไปอยู่นิพพานชั้นใด นานจักปีจักเดือน ฮู้จักจั่งซั้น บัดนี้ทำบุญด้วยกายหนึ่ง กายก็ทำดี วาจาก็พูดดี ใจก็คิดดี พร้อมกันแล้วบัดนี้ หากสวรรค์มีนิพพานมีอะ ตายไปแล้วไปเกิดสวรรค์ชั้นใด ไปนิพพานชั้นใด นานจักปีจักเดือนซั่น แน่ ฮู้จักจั่งซั้น ฮู้จักแล้วปะโทว่า บัดใดเอามานั่งเฮ็ดจังหวะอยู่นี่ เดินจงกรมอยู่นี่ มันเริ่มมีศีลมีธรรมครบหมดเด้ หนึ่ง กายนี่ก็บ่ได้ไปฆ่าสัตว์ บ่ไปลักทรัพย์ ศีลนั่นจึงว่ารับก็ได้ บ่รับก็ได้เนี่ย พอวางซั่น บัดนี้คำพูดคำจาเฮาเนี่ย มีผู้ใดมาถามเฮาก็ว่าดีๆ บัดนี้ ใจเฮาก็คิดน้อมน้าวเข้ามาแต่ในตัวเฮา มนุษย์ มันครบหมดบัดเดียว ก็เลยเห็น เลยรู้ เลยเข้าใจ สัมผัสแนบแน่นอยู่อันนี้จังว่า จิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์นั้น ผ่องแผ้วว่องไวนั้น เพิ่นว่า จิตใจของพระพุทธเจ้า ว่าซั่น เฮาก็ต้องพีปองให้มันได้พระพุทธเจ้ามาไว้มอๆ เฮานี่ได้บ่ บัดนี้อย่างที่ถูก ถ้าหากว่าเฮานั่งอยู่เดี๋ยวนี้เนี่ย ญาติโยมคือกัน ครูบาอาจารย์กันทุกองค์นี่ จิตใจก็สบายอยู่ซื่อๆ นี่ อันนี้ลักษณะจิตใจสงบซื่อๆ ได้นี่ สงบอยู่จั่งซี้ เพราะว่าเฮาฟังอยู่นี่ เฮาบ่ได้เห็น แต่มันก็มีอยู่นี่ แต่เฮาบ่เคยเห็นจักเทื่อ บ่เคยฮู้จักว่าจิตใจสงบเป็นลักษณะอย่างนี้เนาะ เฮาบ่ฮู้จักจักเทื่อ โอ้ จิตใจสงบนี่คือกันกับจิตใจพระพุทธเจ้านั่นเด้เนี่ย คันเฮาคิดจั่งซี้ก็ โอ้ จิตใจสงบนี่แม่นจิตใจพระพุทธเจ้าเด้ โอ้ แล้วก็มีพระพุทธเจ้าน้อยๆ เกิดขึ้นแล้วเด้นี่ เฮาก็ฮู้จักโลดซั่นว่าเฮามีอะ เฮามีเงินบาทหนึ่งอยู่ในถุงเสื้อเฮาเนี่ย มีคนมาถาม เฮาก็สิฮู้จักซั่นว่ามีเงินเท่าใดเจ้าอะ มีบาทหนึ่ง เงินเป็นเหรียญละบาทหรือเป็นใบละบาท เฮาก็ฮู้จักซั่นว่า ถ้าเฮามีใบละ 5 บาทไปเลยอยู่ถุงเสื้อเฮาเนี่ย มีคนมาถาม เจ้ามีเงินบ่ มี มีเท่าใด มี 5 บาท เป็นเหรียญ 5 บาทบ่ หรือเป็นธนบัตรใบละ 5 บาท เฮาก็ฮู้จักซั่นว่าเงินเฮามี บัดนี้เฮามีเงินใบ 10 บาทบัดเนี่ย มีคนมาถาม เฮาก็ฮู้จักว่าใบ 10 บาทโลดบัดเดียว เดี๋ยวนี้มีใบ 50 ก็มีได้เดี๋ยวนี้ แต่ก่อนบ่ทันมี มีใบละ 20 บาทบัดเนี่ย เฮาก็บอกว่ามี 20 บาทโลดบัดเดียว เพราะเฮาเห็นได้ ใจมันเห็น อยู่ถุงเสื้อก็ตามซ่าง อยู่ไสก็ตาม เฮาจับไว้แล้วมันเอาไว้เมียนเนี่ยมันเห็น มีเงิน 20 บาท เฮาก็บอกว่ามีเงิน 20 บาท มี 50 บาท เฮาก็บอกมี 50 บาท แต่ก่อนมีแต่ใบละ 100 ใบ 500 ได้บ่มี แต่ก่อนเมื่อยาพ่อไปปฏิบัติธรรมะ ยาพ่อก็ฮู้จัก โอ้ อันของอย่างนี้ถ้ามันมีแล้วมีผู้ใดมาถามมันฮู้จักโลด ว่าซั่น บัดนี้คนบ่มีเงินได้บัดเนี่ย เจ้ามีเงินบ่ มี อยู่ไส อยู่ธนาคารพุ้น บ่มีเงินผู้หั้น อวดดีซื่อๆ เนี่ย บางทีบ่มีเงินในธนาคารก็ตามซ่างได้เนี่ย บางคนบ่มีได้เงินธนาคารก็ได้ว่าซื่อๆ ว่าเจ้าของมีเงินน่ะ เนี่ย อันนี้เฮามีเงิน เงินธนาคารก็มีบัดเนี่ย อยู่ถุงเสื้อก็มีแท้ๆ นี่นะ จึงว่าคนอวดดีกับคนมีดีเอามาเว้ามันจึงต่างกัน ให้เข้าใจจั่งซั้น ถ้าหากเฮาบ่เข้าใจจั่งซั้นแล้วจะไปเจอเข้ากับคนอวดดีแล้วเฮาจะไปเชื่อเด้นั่นน่ะ อย่าเชื่อ เพิ่นบอกบ่ให้เชื่อแล้ว ต้องทดลอง ต้องปฏิบัติ ถามหมู่ญาติโยมนี่ก็คือกัน ถามพระเจ้าพระสงฆ์คือกัน ต้องปฏิบัติให้รู้จักตัวเรา ให้รู้จักรูปรู้จักนามนี่แหละ ทีแรกก็ เมื่อรู้จักอันนี้ก็รู้จักเป็นขั้นเป็นตอนไป เพิ่นเอิ้นปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ปัญจมฌาน เพิ่นว่า เฮาบ่ว่าก็ได้ จิตใจเปลี่ยนครั้งที่หนึ่งเป็นหยัง โย มันรู้จักรูปนามนี่โลดบัดนี้ จิตใจเปลี่ยนครั้งที่สองเป็นหยัง โย โทสะ โมหะ โลภะนี่มันลดน้อยไปแล้วได้นี่ ว่าซั่น จิตใจเปลี่ยนครั้งที่สามเป็นหยัง โย กิเลสตัณหาอุปาทานนี่มันบ่ยึดบ่ถือแล้วได้เดียว ว่าซั่น จิตใจเปลี่ยนเป็นขั้นเป็นตอนไป จนเท่ามีศีลอย่างสมบูรณ์อย่างยาพ่อว่านี่แหละ ก็เลยรู้จักจำพวกกาม กามาสวะ กามมานี่ตกอยู่อำนาจของกาม คืออารมณ์ยินดีรักใคร่พอใจในอารมณ์ เพิ่นเอิ้นกามาสวะ อาสวะคือกิเลส เพิ่นจึงว่า อย่าดีใจ อย่าเสียใจ เพิ่นว่าจั่งซั้น อันนั่งอยู่เดี๋ยวนี้ ฟังยาพ่อเว้าอยู่เดี๋ยวนี้เนี่ย บ่มีดีใจ บ่มีเสียใจ อยู่ซื่อๆ นี่ บางคนก็เบิ่งใจตัวเอง บางคนก็บ่เบิ่ง เบิ่งพุ้นเบิ่งพี้ นี่ มองไปลืมตนและลืมตัวเลย บางคนก็ดูลมหายใจ เบิ่งจิตเบิ่งใจตัวเองดีว่า มันมีแล้ว ของมีแล้วทั้งนั้น ที่ยาพ่อเว้าอยู่นี่ บ่ใช่แม่นเว้าของบ่มีเด้ ของมันมีเด้ เนี่ยเอามาเว้าให้ฟังเนี่ย จั่งว่าบ่ต้องศึกษาก็ได้ ถ้าหากปฏิบัติถึงที่สุดแล้วก็ต้องถึงจริงๆ จั่งว่าสัญญาความหมายรู้จำได้ เพราะมันมี ถ้ามันบ่มีมันสิจำได้บ่ มันต้องเข้าใจจั่งซั้น ที่ยาพ่อเว้าให้ฟังนี่ บ่ยากเรื่องนี้ เมื่อรู้จักอันนี้แล้วทำบุญด้วยกายด้วยวาจาด้วยใจทั้งสามอย่างครบสมบูรณ์แล้วก็ วิวโลดบาดเดียว มันขาดช่วงออกจากกัน ปุ๊ดโลดบาดเดียวนี่ อันมันขาดออกจากกัน บ่แม่นสิว่าขาดจั่งซี้เด้ มันเป็น บ่เป็นพี่เป็นน้องกัน สมมุติเอาซื่อๆ เนี่ย บ้านหลวงพ่อ มีหิ้งสามขา เขาเจ้าไปหาปูหาปลาหาเนื้อมา เขาเจ้าเฮ็ดหิ้งสามขาไปย่าง อย่ามันเน่า เพิ่นว่าซั่น มีหิ้งสามขาสุกบ่ล่ม เอาออกขาหนึ่งแล้วยังสองขาก็ยังนานล่มอยู่ บัดนี้เอาออกทั้งสองขา เอาออกขาเดียวตั้งบ่อยู่แล้วบัดนี้ ลมพัดก็ล่มโลดบาดเดียว อันนี้ก็คือกัน ถ้าหากทำลายโทสะ โมหะ โลภะออกไปแล้ว เพราะเฮาบ่หลง เพิ่นว่า อย่าหลงโต อย่าลืมใจ อย่าหลงเนื้อหลงตัวเฮา เบิ่งการเคลื่อนการไหว มันนึกมันคิด อันนี้เป็นวิธีที่จะเข้าไปอันนั้น ถ้าหากบ่เบิ่งอันนี้ บ่มีวิธีที่เข้าไป เนี่ย พอผู้อื่นให้จิเป็นจั่งใดบ่ฮู้จัก วิธีที่จะเข้าไปหาความคิดได้คือการเคลื่อนไหว เคลื่อนไหวรูปกายภายนอกนี่แหละ เคลื่อนไหวเข้า เคลื่อนไหวเข้า มันนี่จิตใจเคลื่อนไหวก็ต้องรู้บัดนี้ นี่ ไม่เป็นไร รู้จิตใจเคลื่อนไหวแล้วเป็นจั่งใดเด้อ ก็แปลว่ารู้แจ้งเห็นจริง แปลว่าได้ต้นทาง เพิ่นว่าเอิ้นได้กระแสพระนิพพานว่าซั่น นิพพานบ่ใช่เป็นตนเป็นโตเด้ อันว่าได้กระแสพระนิพพานก็ได้ความคิด มันคิด มันเห็น มันรู้นี่แหละ บัดนี้มันบ่โกรธนี่แหละ กระแสพระนิพพานนะ จึงว่าเข้าไปนิพพานให้มันได้ จึงว่าเฮาได้ใจสงบแล้วบัดนี้ ใจสะอาดเฮาต้องเห็นบัดนี้ คันสะอาดก็แปลว่าเฮาเห็นนั่นแล้ว คันว่าสะอาดจะเบิ่งเพียงก็เห็นจั่งซี้เด้อ โอ้ ดีเนาะ อันนี้เฮาเบิ่งจั่งซี้สะอาด เพิ่นเอิ้นใจสว่าง จิตใจสะอาด จิตใจสว่าง จิตใจสงบ อันนั้นมันสามารถที่จะมองเห็นอย่างสั้น เพิ่นว่าจิตใจสะอาด จิตใจสว่าง จิตใจสงบ อันนั้นจิตใจบริสุทธิ์ ว่าซั่น มันสะอาดผ่องใส ว่าซั่น จึงว่าคนเจริญวิปัสสนา มีสติ มีปัญญา ผ่องใส ตัดสินใจลงไปบ่พลาดเลย ทำการทำงานบ่พลาดผิด เพิ่นว่าอย่างนั้น เพราะมันฮู้จักเด้ บ่แม่นตัดสินใจเพราะจิตใจเศร้าซึม จิตใจหดหู่ จิตใจเศร้าหมอง จิตใจขุ่นมัว บ่แม่นจั่งซั้นเด้ อย่างพ่อว่านี่ จิตใจมันผ่องแผ้ว ว่องไว ผ่องใส สามารถที่จะรู้ในปัจจุบันของ